บัดนี้ก็ได้มาฮอดใบสีมานาตาล ตอนนึงเอาภาพทางมา ทางมาได้ บัดนี้มาฮอดแล้ว มาฮอดสะพานใบสีมานาตาลแล้วนี่ ไปตามนาบ่ เออ มาพ้อครีเอเตอร์ได้ ครีเอเตอร์บ้านโนนเจริญ เพิ่นทักทาย ทักทายได้ เพิ่นท่าหมู่ได้ นี่ นี่ก็เป็นสะพาน สะพานไปใบสีมา มามื้อนี้สิงดำแล้ว แล้วพี่น้องผู้ คักแต่เพิ่นดำนาแล้วนะผู้ เพิ่นดำนาเรียบร้อยได้ อันนาธนาตาลนั่นนี่ มาหาก่อนยังบ่ได้ดำนะพี่น้อง ยังได้ มามีดำแล้วแล้ว นี่ในนาสะพานบ้านนาตาลผู้ เพื่อนครีเอเตอร์คือกันนะ เพิ่นกำลังสิไปดำนา ไปดำนา ทีมงาน ทีมงานผู้ขี่ซาเล้ง ขี่ซาเล้งไปดำนาแล้ว นี่เพิ่นไปดำนาผู้ใดทางพุ้นละ ทางห้วยอ่าง ห้วยอ่าง มื้อนี้ มามื้อนั้นยังบ่ได้ดำเด้นา มามีดำเรียบร้อยแล้วนา ไทบ้านนาตาล หรือว่าสะพานไปเบิ่งใบสีมานาตาล ผู้ข้าปันคำผสมมื้อนี้ มาเอาภาพบรรยากาศในสะพานใบสีมาบ้านนาตาลเด้ ผู้นาเพิ่นก็ดำคักได้ก้า เขาเจ้าดำคักได้ นี่ ดำแบบระเบียบเรียบร้อยได้นี่ เขาเจ้าดำเอาได้นา อันนี้บ่ได้หว่าน บ่ได้หว่านได้ นาปันคำซื่อ นาหว่านได้ปีนี้ บ่ได้ดำคือเขาเจ้าได้ ดำอันนี้มันสิคักได้นี่ ดำนี่มันสิคักกว่านาหว่านได้ นาดำ นาดำ ถ้าพูดก็สิเห็นได้พวกพี่น้องไทบ้านนาตาล ดำไฮ่ดำนาหลายคนนะพู้น ดำไฮ่ดำนาพู้น สงสัยมีการจ้าง จ้างเบิ่งแล้วพู้น เขาเจ้ากำลังดำอยู่ได้ นี่ ถ้าพู้นก็หว่านปุ๋ยได้พู้น หว่านปุ๋ย หว่านปุ๋ย โอ้ หว่านปุ๋ยแต่เช้าขนาดเนาะ บ่ น้ำกำลังมา ครับ ครับ เพราะว่าน้ำกำลังมา เพิ่นเอาหว่านปุ๋ยท่าน้ำหมดแล้ว พี่น้องบ้านนาตาลได้หว่านปุ๋ย เพิ่นหว่านปุ๋ย เพิ่นเอาหว่านปุ๋ยท่าน้ำหมดแล้ว เพิ่นกับทีมงานของนาตาลเนี่ยผู้ นายังไม่ลืมบ่ เพิ่นจ้างดำไฮ่ดำนา ฝั่งทางผู้ใดผู้ เขาเจ้าจ้างดำนา ปกติทางเขาเจ้างานละ 200 ผู้ใด มื้อหนึ่งก็ 400 ผู้ใด นี่แหละคือสะพานไปเบิ่งใบสีมานาตาลละนี่ เหิงแล้วบ่ได้มาพี่น้อง บ่เหิงมาเด้ ปานคำบ่ได้มาเหิงแล้ว มามื้อนี้เขาเจ้าดำนาแล้วได้นี่ นาไทบ้านนาตาลหรือว่าสะพานใบสีมานาตาลนี่ผู้ใดผู้ ตุ้มโฮม ตุ้มโฮมได้นาตาลเขาเจ้าดำนา ดำนาผู้ใด ทางนายังไม่ลืมเด้ ยังไม่ลืมนี่คือเป็นมอเหยาเนี่ย อันนี้เถียงนายังไม่ลืมเลยเนี่ย ตอนเช้าตอนสายมื้อนี้ มาบริเวณสะพานใบสีมานาตาล บ้านนาตาลได้ มาเห็นเขาเจ้าดำไฮ่ดำนาข้างหลังบ่ได้ผู้ เขาเจ้าดำนาหลายได้มื้อนี้ เขาเจ้าดำนาอยู่บริเวณทุ่งไฮ่ดำนา ทุ่งนา บริเวณใบสีมานาตาล นี่ผู้ข้าปันคำผสม พามาชมนาไทบ้านนาตาลมื้อนี้ หรือว่าสะพานบ้านนาตาลได้ ทักทายเขาเจ้าได้ เนื่องจากบ้านพี่เมืองน้อง มาพ้อกันกะทักทายเขาเจ้าได้ สมกับบ้านนาตาลได้มีต้นตาลจึ้งครึ่งเด้อผู้ ต้นตาล ต้นตาล